เด้อญาติโยมทุกคนทุกท่าน ทักทายเช้าวันที่ 13 นะ ธันวาคม 2568 นะ นี่เป็นวันพระวันศีลน้อย ศีลน้อยเนาะ นะ ผู้ศรัทธาก็กระตุ้นกันทำบุญทำทานได้หั่นละ ซื้อบาตรได้ ผู้บ่ศรัทธาก็ซื่อๆ อยู่เนี่ย บ่สนใจวัดวาศาสนาว่าละ ความสำคัญในชีวิตคนนี่แหละ มันก็อยู่กับการปรุงแต่งตามกระแสความนึกคิดของเจ้าของนั่นละ อันใดดีสุด อันใดถืกใจเจ้าของเฮ็ดไป แต่ว่าเฮามาเฮ็ดบุญก็บางเทื่อก็เฮ็ดด้วยความถืกใจก็มี ถืกใจวัดนั้นวัดนี้ อาจารย์นั้นอาจารย์นี้ พิธีกรรมแนวนั้นแนวนี้ พระสวดบทมนต์นั้นมนต์นี้หั้นนะ คือสิได้ดีมีเป็น เป็นความถืกใจไป นี่ก็เป็นความถืกในทางที่เป็นบุญกุศลนะ ก็ดีกว่าบ่ทำบุญ ดีกว่าบ่ได้ประกอบในสิ่งที่เป็นความดีหั้นนะ มันก็ยังดีได้เข้าวัด ถึงแม้ว่าสิเฮ็ดบ่ถูกต้องปานใด ก็ดีกว่าเฮ็ดโซอยู่นะ นี่แหละมุมมองอันนั้น จั่งว่าเข้ามาวัดก็จะให้ได้รับสิ่งที่มันเห็นทางหรือดีที่สุด จุดประสงค์ของพุทธศาสนาของพระพุทธเจ้าเพิ่น แล้วครูบาอาจารย์ก็นำมาเบาะมากล่าวมาเว้า ชี้ทางเบาะให้ บ่ได้แม่นมาบังคับเดียวดอก ให้เฮ็ดบุญเฮ็ดทานก็บ่ได้แม่นบังคับกัน บ่ได้เรี่ยไล่กัน เฮ็ดบุญก็เป็นสิ่งที่ดีนั่นแหละ มันจั่งเฮ็ดได้ เฮ็ดบุญก็คือเฮ็ดให้เจ้าของนั่นล่ะ บ่ได้เฮ็ดให้ผู้อื่นดอก เฮ็ดบุญอุทิศให้ในนี้ เพิ่นว่า คือเขาได้ ที่จริงเจ้าของนั่นล่ะ เปอร์เซ็นต์ที่ได้หลายกว่าคนตายก็เจ้าของนั่นล่ะได้ คิดดีแล้วเห็นบ่ มันคิดดี คือสิให้ คือสิอุทิศบุญ เนี่ย มันก็ได้บุญแหละ คนเฮาคิดว่าเฮ็ดให้เขาได้ แต่ที่จริงแล้ว สอนคนเป็นนี่ให้ทำบุญ บางคนพ่อแม่ตาย จั่งได้เฮ็ดบุญเทื่อหนึ่ง เห็นบ่ จั่งได้ขึ้น จั่งได้มาวัด จั่งได้เข้าวัด นอกนั้นก็ไม่ได้สนใจเลย จั่งได้เห็นพระขึ้นไปเฮือน บางคนก็พ่อแม่ตายเทื่อหนึ่งนั่นแหละ จั่งได้นิมนต์พระขึ้นเฮือนจักเทื่อหนึ่ง แต่ว่าถ้าเป็นงานดี งานมงคล งานปีใหม่ งานขึ้นบ้านใหม่ บ่ค่อยนิมนต์พระ สิ่งที่เป็นมงคลนะ สิ่งที่เป็น เพิ่นว่าอวมงคลเนาะ งานศพ งานเป็นอว งานบ่ดี งานเศร้าหมอง งานดี งานเป็นมงคล บ่ค่อยนิมนต์พระ มีแต่จ้างนักร้องหั้นแหละมา นักร้อง วงเหล้า หมู่พวกสังสรรค์กัน เนี่ย แต่ว่าถ้าเศร้าโศกมากก็คึดฮอดพระ ความตายพลัดพราก ความสูญเสียที่พึ่ง เห็นบ่ มันก็กระแสโลกเนาะ เอาคึดไปนั่นน่ะ ถ้ามีความสุข ความเพลินไปก็มันบ่ได้เห็นทุกข์ คือเพิ่นเว้าหั่นล่ะ บ่เห็นทุกข์ก็บ่เห็นธรรม บ่เห็นพระ บ่สนใจพระ เพิ่นจั่งว่าบางคนว่า คนมาอยู่วัดคือคนทุกข์หั่นล่ะ คนทุกข์หลาย นี่มาบวช เอามาวัด เฮานี่บ่เป็นทุกข์ เฮามีเงินหลาย เฮาได้เข้าไปวัดเฮ็ดหยัง อันนี้มันก็มี มันเป็นเด่นนะ มันก็หลาย มันก็อาจสิแม่นตามเขาก็แม่นได้เนาะ บางคนก็ทุกข์ก็จั่งไปเซ่อเนาะ ไปเอาวัด บวชบ่ ทุกข์หลายแล้ว กรรมอีหยังเนาะ ว่าแต่ว่ามาบวชมาเฮ็ดพิธีกรรม คือสิแก้กรรมเฮาได้ เฮ็ดให้เฮานี่ชีวิตดีขึ้นได้หั้นนะ นี่ อาศัยพุทธศาสนา อาศัยวัด เป็นที่พึ่งเพื่อให้เจ้าของได้เจอ แต่หารู้ไม่เนาะ บ่ฮู้เลย ว่าพุทธศาสนาวัดวามีไว้เพื่อหยัง บ่ได้แม่นไว้เพื่อแต่ทำบุญเท่านั้น ทำบุญมันก็แม่นอยู่เนาะ เฮาเข้าวัดมา เฮาก็มีความละอาย เกรงกลัวต่อบาป แม่นบ่ สมัยเด็กน้อยเข้าวัดก็อย่าไปเฮ็ดอันนั้นเฮ็ดอันนี้ มันสิบาป เห็นพระก็เกิดอาการว่าย้านบาปขึ้นมา เห็นบ่ เห็นพระ เห็นผ้าเหลืองเนี่ย เอามาวัด มันก็มีการสำรวมขึ้น มีการตั้งสติ ความคิดบ่ดี ความโลภ ความสิเอาหยัง หยิบของหั้นของนี้ จักวัดก็สิเป็นเปรตนั่นน่ะ ก็สอนกันมาแม่นบ่ จริงก็สอนให้เฮาไปอยู่ไสก็ตาม อย่าให้เกิดความโลภ มันสิเป็นเปรต บ่แม่นแต่อยู่ในวัด นี่ว่าเข้ามาวัด แค่ว่ามาเตือนสติให้เจ้าของมีความคิดดี มีความมั่นคงในศีลในธรรมเท่านั้น แต่เวลาเฮาไปอยู่ไส เฮาก็มีความ คิดดีมีสติได้อยู่ตลอด อันนั้นล่ะคือได้เข้าวัด ได้ปฏิบัติธรรม เพียงแต่ว่ามาเข้าวัดเนี่ย มันอาศัยสื่อต่างๆ ในวัด ซอยเตือนซอยสอนให้เฮานี่มีสติ ในการศึกษาบาปบุญ แม่นบ่ ในหลักของธรรมระดับโลกิยะนะ ศีลธรรม คุณงามความดี กฎแห่งกรรม เนี่ยมันเป็นเรื่องของสังคมที่จะอยู่ร่วมกันอย่างเป็นสุข ต้องมีศีลธรรม มีความคิดดี ทำดี ทำบุญ ส่วนธรรมที่เป็นไปเพื่อพ้นทุกข์ คือโลกุตตรธรรมเนี่ย มันก็อีกระดับหนึ่ง คือการปฏิบัติธรรมอะเนี่ย รูปนามขันธ์ห้า อริยสัจสี่ แต่ว่าตรงนี้แหละ คือแก่นของศาสนา แต่ชาวพุทธเฮาน้อยเนาะ น้อยที่สิให้ความสนใจ ส่วนมากแล้วมันสิมุ่งมาเพื่อบุญ เพื่อพิธีกรรม เพื่อแก้กรรม สะเดาะเคราะห์ ชีวิตดีขึ้น อย่างนี้แหละ บนบานศาลกล่าวไว้ บางคนก็มาบวชแก้บนบะไว้ ความเชื่อเนาะ ชาวโลก ชาวนะ ก็รู้สึกดี เบี่ยงเบนอารมณ์ เพิ่นว่าเป็นการเบี่ยงเบนอารมณ์เด้ อารมณ์บ่ดี รู้สึกว่าได้กระทบในสิ่งบ่ดี เข้าวัดมาแก้อารมณ์ให้รู้สึกดีขึ้น คิดว่าบุญสิซอย จริงมันก็เป็นความหลง ความยึดในสิ่งที่มันเกิดขึ้นนั่นแหละ เฮาบ่เข้าใจธรรมชาติที่เกิดขึ้นว่ามันเป็นเหตุปัจจัยเป็นธรรมดา เป็นวิบากกรรม เผชิญกับสิ่งต่างๆ ด้วยสิ่งที่เป็นทุกข์นี่ก็เพราะว่าเฮ็ดมิดี ผลก็เลยเป็นทุกข์ เฮ็ดดีผลก็เลยเป็นสุข บ่ศึกษามันก็เลยเพลินไป เพลินกับสุข เพลินกับทุกข์นั่นละ นี่คือคนรวยเขามีความสุข เขาก็เพลินไป เขาบ่ได้รู้ได้ว่าเหตุของเขา ที่เคยทำมาคือทำบุญทำความดี บริจาคมาร่ำรวยแม่นบ่ บ่ทำบุญต่อ มันก็หมดได้บุญ เนี่ยว่าบ่หมดได้บุญ หมด กินของเก่าเนี่ย ของเก่าหามา เงินที่เฮาฝากไว้เนี่ยนี่ละ กินอย่างเดียวบ่หาเพิ่มมันก็หมดแหละแม่นบ่ บุญ ใช้แต่บุญเก่าไปมันก็หมดแหละ บ่สะสมบ่ฝากบุญไว้ บ่มีเงินฝากธนาคารไว้เนี่ย ดังนั้นสะสมบุญเสบียงเป็นหล่อเลี้ยงของการเวียนว่ายตายเกิด เฮายังพ้นทุกข์บ่ได้ เนี่ย พุทธเจ้าจึงสอนให้ทำบุญ ครูบาอาจารย์สอนให้ทำบุญ สร้างสิ่งที่มันเป็นประโยชน์ คำว่าบุญก็สร้างให้คนนี่มีจิตสำนึกที่ดี อันนี้แหละบุญ วัดวาศาสนา ก็มีไว้ให้เฮามาเรียนรู้ รู้จักกฎแห่งกรรม คุณงามความดี ดำรงชีวิตอยู่ในกัน นำกันแนวใดจั่งบ่เบียดเบียนกัน บ่เป็นทุกข์ เพิ่นก็สอนให้รักษาศีล แม่นบ่ ให้มีศีล อย่าฆ่าสัตว์ อย่าลักทรัพย์ อย่าประพฤติผิดในกาม แม่นเด้ ศีลของฆราวาส ศีลของมนุษย์สมบูรณ์ มนุษย์สมบัติ สมบัติของมนุษย์ที่ได้เกิดมา ก็เพราะว่ามีศีลห้า แต่เฮามีศีลห้าครบบ่ บ่มี บางคนศีลข้อเดียวก็ยังบ่ได้ บางคนรักษา เนี่ยมันเป็นเรื่องของเจ้าของเลยที่จะสร้างความเห็นที่ตือตองเพื่อว่านำพาตัวเจ้าของไปสู่หนทางที่เป็นสุข คือสุคติ เนี่ย สัตว์โลกเนี่ย มันยังมีการเวียนว่ายตายเกิดอยู่ มันยังบ่ฮู้อริยสัจ ยังบ่ฮู้ทุกข์ ก็ต้องศึกษา แม่นบ่ ศึกษาสิอยู่แบบใดบ่เป็นทุกข์ เนี่ย แค่เรื่องศีลธรรม แค่เรื่องบุญกุศล อย่างว่าบางคนก็ยังบ่สนใจ คือว่านี่แหละ แต่ว่าบางคนก็สนใจจนเป็นบ้าก็มีได้ เป็นบ้าเพราะบุญ บ้าบุญ เมาบุญน่ะนะ เมาบุญก็มี เอาแต่บุญอย่างเดียว ไปวัดใดมีพิธีกรรมนี่ เอาไป ไปเอาบุญน่ะเด้ ชวนกัน บ่มีดอก ไปวัด ไปละกิเลส อีหยังนอ ว่าละกิเลส ไปฟังพระเพิ่นเทศน์ละกิเลสตัณหา ละความโลภ ความโกรธ ความหลง บ่ฮู้ บ่ชวนกันเดี๋ยวนี้ ถ้าว่ามีบุญอีหยังก็ตาม บุญมีหมอลำซิ่ง บุญมีงานพระเวส บุญพระเวส ได้บุญ ได้บุญ เขาว่า ส่งเสริม พระก็เบาะทางว่าบุญแนวนั้นแนวนี้ บางเทื่อมันก็เป็นการเบาะทางผิด ก็พากันตกนรกได้คือกันเด้ มันบ่ได้เป็นพาไปในทางที่เป็นบุญกุศลที่แท้จริง บ่แม่นทางที่พ้นทุกข์แท้จริงตามคำสอนพุทธเจ้า มันสิเป็นทางแห่งความพ้นทุกข์ไปสวรรค์ได้แนวใด บางเทื่อทำบุญ มีหมอลำซิ่งเนี่ยนี่ ฆ่าสัตว์เนี่ยนี่ มันสิเป็นบุญได้แนวใด ก็พากันตกนรกแหละ คิดพิจารณาเบิ่งดีๆ อย่าเข้าใจคำสอนพุทธเจ้าที่ถูกต้อง เฮาสินำพาเจ้าของไปในเส้นทางที่ถูกต้อง เฮาก็สิพบความสุข แม้นเขาพาเฮ็ดหยังก็ไปนำเขา นะ บ่มีความคิดเจ้าของนะ บ่มีความเข้าใจในการศึกษาคำสอนพุทธเจ้า เพิ่นก็เลยว่า บ่มีปัญญา เป็นศรัทธาแบบศรัทธาญาณวิปปยุต ศรัทธาบ่ได้ประกอบด้วยความฉลาดนั่นล่ะ บ่มีปัญญานะ ศรัทธาต้องประกอบด้วยปัญญา ศรัทธาญาณสัมปยุต มีความรู้ความเข้าใจ มีเหตุมีผลในความศรัทธานี้ พุทธเจ้าสอนให้เรียนรู้ตัวกู ตัวตน ตัวเฮา สิ่งทั้งหลายทั้งปวงบ่เที่ยง เป็นอนัตตา นี่พิจารณาไป เออ แม่นอีหลีนี่ เนี่ย ศรัทธาด้วยนี้ เฮาเฮ็ดกรรมไว้เนาะ บ่ดีเนาะ เฮาจึงได้รับผลกรรมที่บ่ดี เฮาเป็นทุกข์ โอ้ เข้าใจ เป็นธรรมดา มีความเข้าใจในเหตุในผล เห็นบ่ มันก็บ่ได้เชื่อว่าอีหยังสิดลบันดาลแหละ อีหยังสิซอยเฮาได้ บ่มี พุทธเจ้าบ่ได้สอนว่ามีสิ่งใดมาดลบันดาล มีแต่กรรมเจ้าของเฮ็ดนั่นแหละดลบันดาลให้เจ้าของได้เจอคนดี เจอคนดี เนี่ย บุญกุศลของเฮาที่เกิดมาดลบันดาลให้เฮาได้พบพุทธศาสนา นี่บุญกุศลเนี่ย นี่คือกรรมเจ้าของสร้างมา เคยเข้าวัด เคยฟังธรรม เคยสนใจ เคยทำบุญ แต่ว่าบุญก็นั่นแหละ ส่วนมากสนใจทำบุญ เกี่ยวข้องกับวัดวา เกี่ยวกับแต่บุญ แต่บ่ได้เกี่ยวข้องเพื่อที่จะเรียนรู้ให้มันเกิดธรรม ธรรมะ เข้าใจในธรรมที่เป็นไปเพื่อความระงับกิเลส เนี่ย นี่ ดังนั้นต้องพัฒนาจิตเจ้าของ ยกจิตเจ้าของให้มันเลื่อนชั้นขึ้นมา มันอยู่แต่ระดับต่ำนี่ มันยังต่ำอยู่ ยังเป็นสัตว์โลกอยู่ บุญนะ บุญกรรม บาปกรรม เกิดตายไปก็เป็นเทวดาได้ เพื่อเป็นเศรษฐีได้ แล้วแนวใดซะ เกิดมารวย เป็นเศรษฐี บ่ตายบ่ ตายคือกัน เนี่ย มันดีหม่องใด เกิดมาตาย คักบ่ สนุกบ่ อันนี้ ว่าจังหวะนี่แหละ ละครของสัตว์โลก มันว่องท่องเที่ยวไปในวัฏสงสารอยู่นี่ มันสิพ้นทุกข์ได้แนวใด พระเจ้าว่า แสดงเป็นนั่นเป็นนี่อยู่นี่นะ เป็นหมานี่มันก็ไปอยู่ในร่างหมาเห็นเนาะ จิตเนี่ย จิตดวงจิตเนี่ย มันไปตามกรรมแม่นบ่ ทำบาปมันก็ไปอยู่ในร่างหมา นี่คือบักแม็ก บักจ้อย บักคอกอันเนี้ย เนี่ย เกิดเป็นหมา กรรมของเขา เฮาก็เคยเกิดเป็นสัตว์ต่างๆ เทวดาเป็นหมดแหละ พุทธเจ้าเพิ่นเห็นหมด เพราะว่าการเวียนว่ายตายเกิดของสัตว์โลก ถ้ามันบ่มาถอนอุปาทานขันธ์ หรือว่าเข้าใจอริยสัจเนี่ย แนวใดก็เวียนว่ายตายเกิดไปเรื่อยๆ นั่นจังว่า โอ้ การเฮามาฟังธรรมนี่ เยอะเข้าใจเหตุที่เป็นทุกข์ เหตุที่เกิด ก่อให้เกิดการเวียนว่ายตายเกิด พระพุทธเจ้าเพิ่นรู้แล้ว เฮามีโอกาสมานับถือพุทธศาสนาแล้ว รู้จักวิธีการที่จะให้เจ้าของบ่ทุกข์ได้อยู่ แม้คนในโลกนี้เกิดมา 8,000 ล้านคน เขาบ่มีจักคนที่จะรู้อุปาทานขันธ์ บ่ได้มีเด้ น้อยอยู่เด้ ในประวัติ เขาสำรวจเนาะ ว่า 400 ล้านคนเท่านั้นได้นับถือพุทธศาสนา 400 ล้านคนก็ย่อลงมาว่า เข้าใจในอุปาทานขันธ์ส่ำใด แค่แต่ไปหมู่บ้านเฮาเนี่ย เอาเรียงหน้ากระดานมาถามเบิ่งดู ประชุมกันเบิ่งดูว่า ผู้ใหญ่บ้านประกาศมาประชุมดู เพื่อเข้าใจคำสอนพุทธเจ้าอยู่บ่ เพิ่นสอนหยังเนี่ย มีเพื่อตอบได้สักคนอยู่บ่ว่าเพิ่นสอนหยัง โอ้ มีวัดไว้หยัง ผู้ใหญ่บ้าน เอ้า ก็มีวัดไว้ทำบุญตัว พิธีกรรมตัว เฮาก็จัดงานบุญปีใหม่ งานบุญกฐินผ้าป่า แค่นั้นแหละ ก็นิมนต์พระสวดทำพิธีกรรม เฮาก็ไปทำบุญ มีหยัง สร้างวัดวาให้เจริญรุ่งเรือง นั่นแหละ ศาสนาเจริญ วัตถุเจริญ เจริญแนวใด ตาชั่วเสียเดียวหายเดียวอยู่ เงินวัดบ่พอ เงินสร้างนั่นสร้างนี้ คือบ่พอเนาะ เฮาสิเฮ็ดแนวใด หาเงินมาเฮ็ดศาลา เฮ็ดโรงครัว เพราะว่า เนี่ยมันก็ปรุงแต่งเป็นทุกข์ไปบ่ ว่าศาสนาเฮาต้องซอยกันว่า บางคนบ่มีเงินก็ต้องหามา ประกาศเฮือนละเท่านั้นเท่านี้ ได้ต้องซอยกันได้ เพราะว่าเป็นทุกข์เอะ สิทำบุญก็เป็นทุกข์ มันแม่นอยู่บ่ มันแม่นหลักคำสอนพุทธเจ้าอยู่บ่ เพิ่นบ่มีการมาบอกเออคน บังคับคน บ่มีการแจกซองเอามาเท่านั้นเท่านี้ดอก เพิ่นมีแต่ว่า นี่ การทำความดี การทำบุญเนี่ยนี่ มันเพื่อประโยชน์หยัง นี่วัดไว้นี่เพื่อประโยชน์หยังมาสร้างเนี่ย สร้างวัดนี่ไว้เพื่อหยัง แม่นบ่ สร้างศาลากุฏิไว้เพื่อหยัง ไว้เฮ็ดกิจกรรมฟังเทศน์ฟังธรรม ให้มันเกิดประโยชน์ ให้มันได้ประโยชน์ มีกุฏิไว้ให้เฮาคนทั้งหลายเข้ามาอยู่เพื่อภาวนา ปฏิบัติธรรมละกิเลส นี่เข้าใจกันแนวนี้อยู่บ่เฮา มีแต่สร้างกัน บางหม่องกัน โอ้ย กุฏิเป็นร้อย สมัยหนึ่งเอาไปทางเหนือ มันธุดงค์ไปวะ กุฏิเป็นร้อยหลัง แต่มีพระอยู่สามองค์เท่านั้น สมัยหลวงปู่เพิ่นอยู่ก็ดังเนาะ คนก็สร้างแหละ เพราะบ่มีคน พอหลวงปู่เพิ่นมรณภาพละสังขารไปก็บ่มีไผมาแหละ เนี่ย บ่มีความศรัทธาว่า มันบ่เกี่ยว ว่าเฮาต้องสร้างเอาบุญ แต่ว่าเฮาสร้างนี่เพื่อประโยชน์ เพื่อการมารู้อยู่ ให้คนมาอยู่ เพื่อภาวนา เพื่อละกิเลส เนี่ยทุกข์ ผู้บ่อยู่ พระพุทธเจ้าบ่อยู่ แม่นบ่ ปรินิพพาน เฮาก็ปฏิบัติตามคำสอนเพิ่นแหละ คือละกิเลส มาอยู่ในวัด มีญาติโยมสงเคราะห์อาหาร แม่นบ่ เนี่ย เพิ่นก็ดูแลดีแท้ แม่นบ่ ญาติโยมก็ อาหารดีๆ ก็หามาให้พระเอ้ยชีอยู่ หลวงพ่อเพิ่นก็เว้าดุอยู่ แม่ชีแม่พราหมณ์ พระอยู่วัด ฉันข้าวแล้วเนี่ย มีจิตสำนึกในการที่จะปฏิบัติธรรมละกิเลสอยู่บ่ โยมเขา ว่าสิหาเงินหาทอง หาน้ำข้าวซ้ำปลามาได้เนี่ย แนวอาหารก็ดีๆ ทั้งนั้น ของแซ่บๆ ก็ไม่ได้เอาของบ่แซ่บได้มาให้พระให้ชี เขาเลือกแต่แนวดีๆ บ้านนี้บัดเมื่อพระฤาษีอยู่ดีกินดี บัดนอนกลนกอกๆ ก็มีแม่นเนาะ ควรมีจิตสำนึกในการที่จะรู้หน้าที่เจ้าของ คนอยู่ในวัด นั่นแหละ หวังว่ามันสิมีการกระตุ้นกันแนวใดเพื่อให้เกิดประโยชน์ในการที่จะเกิดความศรัทธาในคำสอนพุทธเจ้า บวชเข้ามาหยัง มีวัดไว้หยัง นี่เนาะ เนี่ย ในชีวิตสิอยู่เพื่อหยัง มันมีการตายแล้วมันเกิดอีกอยู่บ่ เนี่ย เห็นบ่ ถ้าสมัยก่อนเนี่ย เฮาเป็นญาติ เฮาเป็นฆราวาส เป็นโยมเนาะ บ่ได้เชื่อดอกเรื่องว่ามันสิมีชาติหน้า เคยมีความคิดอยู่ หาความสุขไปโลด แล้วก็ซื่อหลายๆ คนเว้านะ หมู่พวกเนี่ย หาความสุขไปโลด ตายแล้วก็แล้วดอก บ่สนใจอะนะ เฮาบ่ได้ศึกษาธรรมะอีหยังเลยเนาะ เฮาไม่ได้สนอยู่แล้วในโลกนี่ เห็นบ่ ยิ่งเป็นวัยรุ่น ยิ่งเป็นเรื่องของชีวิต มันหมกมุ่นอยู่กับการทำมาหากิน กูสิรวย กูสิหาเงินอีหยังเนาะ จั่งได้ซื้ออันนั้นมากิน หรือว่าได้เงินหลายไปเที่ยวเบิ่งอันนั้น ได้เงินหลายไปฟังอันนี้นะ มันจะหาแต่เรื่องเสพกามหั่นล่ะ ชีวิตหาความสุขไปมื้อๆ หนึ่ง โดยที่บ่รู้ว่าชีวิตมันบ่ได้แม่นตัวเฮาของเฮา กระทบหยังมันก็ดับไปดับไป มันบ่มีหยังเป็นจริงเป็นจังดอก อย่าไปเพลินกับอีหยังหลาย นี่บ่ต้องฮู้ มันมีแต่เพลินไปกับสุขกับทุกข์ กับสังขารที่บ่เที่ยง กับรูปเสียงกลิ่นรส กระทบหยังกับมีเฮามีเฮา มันบ่เป็นสุขเป็นทุกข์ไปเนี่ย บ่ได้ฮู้รูปนามอุปาทานขันธ์ห้า ว่าบ่แม่นตัวตน นี่มันบ่มีการศึกษาเนี่ย มันก็เลยหลงว่ามีตัวสุข มีตัวทุกข์ ตายไปก็แล้ว เนี่ย ความคิด ขนาดเฮานับถือพุทธ เห็นอยู่บ่ ขนาดมีบุญเกิดมาที่จะมีโอกาสได้เข้าวัดฟังธรรม เรียนรู้คำสอนพระพุทธเจ้า ยังหมดโอกาสที่จะเรียนรู้เข้าใจ เนี่ย บางคนก็เป็นแนวนั้นละ ตายไปแล้วก็แล้ว เนี่ย เป็นสิ่งที่น่าเสียดาย คำสอนพุทธเจ้าเขาว่าหั่นละ เนี่ยว่ามันสิ่งนี้แหละมันมีสาระ มีประโยชน์ สิ่งที่ประเสริฐสุดเนาะ แม่ชีบางคนเนาะ เบิ่งอยู่ในคลิป เมื่อแม่ชีเฒ่าๆ ลาวว่า นี่ปฏิบัติธรรมนี่ล่ะ คือสิ่งที่ประเสริฐสุด ลาวว่า มีหยังดีเลิศกว่านี้ดอก บ่สนใจความร่ำรวย กูบ่สนใจเพื่อสิสุขหรือกับอีหยังในโลกดอก มีรถหรูขี่ก็ โอ้ย มันแหละมีความสุขอีหยัง จิตใจมันเร่าร้อน มันสุขอยู่ที่ใจ อันวัตถุมันอยู่ข้างนอกนะ ถ้าวัตถุนั้น รถถืกขูดเด้ กูก็ทุกข์ แม่นบ่ รถงาม รถเบนซ์กู เฮือนกูเนี่ย เฮือนงาม มีทรัพย์สมบัติหลายอยู่ในเฮือน ไปไสบ่ได้บัดนี้ มีหมาเป็นตาแพงอยู่เฮือน ไปไสบ่ได้ ห่วงหมา ห่วงต้นไม้ ห่วงเฮือน เห็นบ่ ห่วงทรัพย์สินสลิ่งคานนี่ เห็นบ่ ว่าของโกหั่นล่ะ สุดท้ายก็บ่มีเพื่อได้หยัง นี่เนี่ย จังหวะพิจารณาย้ำๆ ซ้ำๆ กัน อันนี้คือคำสอนพุทธเจ้า เพิ่นให้พิจารณา เพื่อให้เบื่อหน่ายในสิ่งที่เฮาหลง เมื่อใดบุคคลเห็นด้วยปัญญาว่าสังขารทั้งหลายไม่เที่ยง นั่นละ เมื่อนั้นก็ย่อมเบื่อหน่ายในสิ่งที่ตนหลง นั่นแหละเป็นทางแห่งพระนิพพาน อันเป็นธรรมหมดจด นะ ก็สวดกันอยู่นี่บ่ ธรรมวัตร คำแปล อันนั้นแหละคือคำสอนเพิ่น เพิ่นจั่งให้พิจารณาความบ่เที่ยง ความเป็นทุกข์ ความเป็นอนัตตา มันบ่แม่นตัวตน เฮาก็สิเบื่อหน่ายในความโง่หลงเจ้าของ นั่นแหละเป็นทางพระนิพพาน มันปรุงแต่งขึ้นมามีตัวมีตน ว่าสุขอันนั้นทุกข์กับอันนี้ แท้จริงมันคือความหลอกลวงของกิเลสในใจ มันมีแต่โลกจอมปลอม โลกมายาอยู่นะ โลกของสัตว์โลก โลกเป็นที่อยู่ของสัตว์โลก ของผู้โง่อยู่นะ นี่ เว้าแนวนี้ก็ได้ เห็นบ่ เฮายังเกิดนี่ เฮายังโง่ได้ ยังทุกข์อยู่เด้ ยังว่าเจ้าของประเสริฐได้ ยังว่าเจ้าของรวย เจ้าของมีเงินหลาย เพราะว่า โอ้ กูดีกว่ามึง อย่ามาอวดกันไปเลย ทุกข์คือเดียวนั่นแหละ สิร่ำสิรวยหยังก็ตายคือกันหมด เกิดมาตายนำเดียวหมด ตายไปบ่มีปัญญาเรียนรู้อุปาทานขันธ์ก็เกิดอีก จักเพื่อสิดีกว่าเพื่อ หมามันอาจสิดีกว่าเฮาก็ได้ ได้ชาติหน้าเกิดเป็นคนบัด ฟังธรรมปฏิบัติธรรมบัด บรรลุธรรมก่อนเจ้าก็ได้ ได้ไปดูถูกเขาได้ แบกเขาบักจ่อยนี่ เห็นบ่ บางเทื่อมันสาธุนำได้บักแมก เห็นบ่ อันนามันอาจจะเกิดเป็นคนเนาะที่ภาวนาได้ เจ้าของมันยังตาสวดเสียเดียวอยู่นะ สิพ้นทุกข์ได้แนวใด นั่นแหละจั่งว่ามันทุกคนประมาทกันบ่ได้ดอก สัตว์สาราสิ่งก็มีจิตวิญญาณนะ มีขันธ์ห้าที่เป็นสัตว์โลก แต่เพราะเหตุปัจจัยคือกรรมนั่นละ มันเลยเกิดมาแตกต่างกัน แต่ว่าความเกิดนะคือความทุกข์ พุทธเจ้าเพิ่นว่า ความเกิดเป็นเฮาเนี่ย ว่าเกิดเป็นอันนั้นเป็นอันนี้เนี่ย มันมีเหตุปัจจัยในเบื้องปลายเนาะ เหตุปัจจัยที่สำหรับนักภาวนาแล้ว เกิดรู้สึกว่าเป็นตัวตนขึ้นมาเดี๋ยวนี้ นี่ มันคืออุปาทานขันธ์ มันคือความโง่ ตรงนี้แล้วมันเป็นทุกข์ การเกิดทุกข์เขาเป็นทุกข์เนี่ย เกิดรู้สึกว่าเป็นตัวตนขึ้นมา เพิ่นจั่งว่าให้มีสติ ละตัวตนนั่นแหละ ละอุปาทานขันธ์นั่นแหละ มันจั่งหมดทุกข์ ศึกษากับสิ่งกระทบขณะขณะนี่เด้ เห็นสิ่งปรากฏตามความเป็นจริง บ่เที่ยง เป็นทุกข์ เป็นอนิจจังนี่นะ เป็นอนัตตา บ่แม่นตัวตน บังคับบัญชาหยังบ่ได้ ต่างคนต่างคิด ต่างจิตต่างใจ เห็นบ่ มื้อเช้าไปบิณฑบาตก็ คือมารูปเดียว ครูบามันไปไส มันสิกแล้วบ่หั้นนะ มันก็หลายความคิดคนได้ บางคนว่าสิกแล้วบ่ บางคนก็บ่สบายบ่ บางคนไปไสน้อ นี่ คิดไปได้ เห็นบ่ คนคิดต่างกัน นี่แหละ ความจริงก็คือ เพิ่นไปเที่ยว เพิ่นไปธรรมสัญจรนั่นแหละ จั่งได้ฮู้ จั่ง เนี่ย เห็นบ่ เฮาคือกัน ธรรมะเป็นแนวใดน้อ คิดแนวใดน้อ บ่มีเพิ่นมาบอกให้ถืกต้องก็งงอยู่ในนั้น สงสัยอยู่ในนั้น เพิ่นไปไสน้อ ว่าอยู่นั่น พุทธเจ้าสอนหยังน้อ ก็สงสัยอยู่ในนั้น แต่ว่าบางเทื่อก็มาฟังพระเทศน์ก็ บ่ว่าแต่อันบุญแม่นบ่ อันนี้ละคือแก่น แปลว่าอะไร บุญนี่ละ ไม่ได้เข้าใจศึกษาให้มันชัดเจนว่า นิพพานคือแก่น นิพพานคือธรรมะอันสูงสุดในพุทธศาสนานี่ นี่ สิไปนิพพานได้แนวใด เฮาก็ไปได้อยู่บ่ บางคนก็สงสัย มันก็ได้ไปได้หมดแหละ ผู้ใดปฏิบัติตามมรรคมีองค์แปด โลกนี้ก็จะไม่ว่างจากพระอรหันต์น่ะเด้ มันบ่ได้เกี่ยวได้ว่า ต้องเป็นพระเป็นชีเป็นผู้ชาย แม่ญิงปฏิบัติบ่ได้ ได้หมดนั่นแหละ หรือว่าแต่หมามันฟังเข้าใจมันก็เป็น